자, 안녕하세요. 공돌파파입니다. 잊을만 하면 올라오는 재활용 쓰레기장 콘텐츠. 여름이 다가오고 있습니다. 벌써 선풍기 쓰고 계신 분 좀 있을 것 같은데 며칠 전에 저희 동네 재활용 쓰레기장이 이게 벌어져 있더라고요. 이렇게 멋진 선풍기를 왜 버렸을까? 이렇게 올라가기도 하고 낼름 주워왔죠. 부자 동네는 아니기 때문에 버린 데는 이유가 있어. 뭐가 또 문제가 있길래 그 버렸을까? 오늘 처음으로 전원을 한번 넣어보도록 하겠습니다. 이게 지금 카메라를 켜고 얘기하고 있지만 이걸 정상적으로 돌아가면은 녹화 버튼 꺼야 돼요. 자, 들어보겠습니다. 바람이 시원한데 역시 버린 이유가 있어. 이거 뭔 소리야 이거? 이렇게 하면 안 나는데 이렇게 하면 나고. 진짜 별거 아닌 문제 같은데 고쳐보도록 하겠습니다. 재밌겠다 이거. 바겐슈 타이거 모터 서큘레이터 브랜드 바이 저머니. 저 작년 4월 달 거야. 1년밖에 안 됐어요. 선풍기는 전기기기인데 사실 고장나는 부분은 대부분 기계공학적인 관점에서 고장이 거의 나더라고. 고치기가 쉬워요. 이해가 가. 열어보면 이해가 가. 이 전자공학을 잘 모르시는 분들도 그냥 상식적으로 이해가 가는 부분이 되게 많더라고요. 근데 작년 여름에 선풍기 스위치 수리하는 영상 올린 적 있거든요. 근데 조회수 폭망이었어요. 이 영상 한번 조회수 한번 지켜보겠습니다. 이번에는 좀 제목을 좀 세게 써야 되겠다. 올여름은 선풍기 사지 마세요. 이렇게 올릴까? 일단 이게 바가 하나 있습니다. 지금 제대로 잠기지가 않아요. 이게 지금 놀아요. 여기가 플레이 유격. 저 뒤에 잡아주는 게 좀 느슨해졌다든지 뭐 그런 문제가 있을 것 같은데, 근데 얘는 바가 나도 큰 의미가 없다. 이게 안 빠져요. 아씨, 빠지는구나. 이 갈리는 소리예요. 안쪽이 닿아요. 이렇게 빼면 소리가 안 나고, 그러니까 이 상태에서 고정이 돼야 되는데 이쪽이 붙어가지고 소리가 나거든요. 근데 여기 떨어지다가 여기 붙으면 안 된다고. 붙지 않도록 여기에 뭔가 하나 있어야 되는 것 같은데 그게 날라간 것 같아. 그러면 부싱을 만들면 된다. 부싱을 뭘로 만들어 볼까요? 자, 몇 가지 플라스틱 쪼가리를 좀 갖고 와봤는데요. 석고 벽에 피스 박을 때 쓰는 이거 뭐라 그러죠? 이거 블럭이라 그러나? 그거거든요. 물렁물렁하게 달궈 놓고. 이거 아니다. 자, 여기다가 와셔를 좀 넣었어요. 유격이 이제 거의 없죠. 날개 끼기 전에 소리 한번 들어볼게요. 소리 나나 안 나나? 소리는 잡았어요. 자, 요 바가 난 거는 나무 쪼가리 하나 껴가지고 아주 얇은 나무 쪼가리 하나 돌리면 잡히는 경우가 있어요. 근데 지금 될지 안 될지 모르겠는데요. 철사를 묶어놨어요. 자, 고치긴 다 고쳤어요. 이런 걸 뭐라 그러죠? 이쁜 쓰레기라 그러죠. 선풍기는 역시 한일, 신일 이거 왔답니다. 오늘 제가 요거를 수리해봤는데 이 모델은 이렇게 고치셔야 됩니다. 이런 거를 말씀드리고 싶은 생각 전혀 없어요. 우리가 가정에서 많이 쓰는 선풍기 있잖아요. 신일, 한일 이런 제품들. 그런 선풍기들은 대부분 스위치가 고장나요. 스위치를 눌러도 자꾸 튀어나온다든지 그 안에 철판 같은 게 왔다 갔다 해요. 근데 거기에 먼지가 많이 붙어가지고 쩔어 붙은 경우가 대부분이에요. 빼서 닦기만 해도 되고, 아니면은 윤활제 있으신 분이 이렇게 뿌리면은 되게 쉽게 고치거든요. 버리려고 하더라도 한번 뜯어보고 버리세요. 전기 1호원이 들어갈 만한 수리는 전혀 없어요. 대부분. 왠지 딱 디자인을 보니까 굉장히 넘어지기 쉬워요. 넘어지면서 그 뒤쪽에 있는 그 와셔가 탁 날아가 버린 것 같아. 플라스틱이거든요 원래. 이런 재활용 쓰레기는 가지고 와도 버릴 때 돈이 안 들어요. 스티커 붙여서 버리는 쓰레기는 들고 올 때 조심하셔야 됩니다. 그런데 이런 거는 그냥 다시 갖다 놓으면 되거든요. 날이나 씻어야 되겠네요. 감사합니다. 오늘 파파였습니다.